హాయ్ హలో నమస్తే, నేను మీ వాసు. వెల్కమ్ టు ఫింగర్ టిప్స్. దేవుడు సృష్టించిన వాటిలో మానవ మేధస్సు ఎంతో అద్భుతమైనది. అయితే ఈ మేధస్సుతో కనిపెట్టిన ప్రతి సృష్టి ఈ శతాబ్దానికి దక్కిన వరం కంప్యూటర్ అనే చెప్పాలి. ఈ ఎక్స్ జనరేషన్లో కంప్యూటర్ లేకుండా ఏ పని జరగట్లేదు. కంప్యూటర్ని 1882లో చార్లెస్ బ్యాబేజ్ కనిపెట్టారు. కానీ అది ఒక ఫుల్ ఫంక్షనల్ మోడల్గా తయారవడానికి సుమారు 60 సంవత్సరాలు పట్టింది. కానీ గత 30 ఏళ్లలో ఇది ఎన్నో టెక్నాలజీ చేంజెస్తో ఇయర్ ఆన్ ఇయర్ అప్గ్రేడ్ అవుతూ వస్తూనే ఉంది. మనలో చాలామందికి కంప్యూటర్ అంటే డెస్క్టాప్ ఆర్ ల్యాప్టాప్గానే తెలుసు. వీటిలో పర్సనల్ కంప్యూటర్, మెయిన్ ఫ్రేమ్, వర్క్ స్టేషన్ అండ్ సూపర్ కంప్యూటర్స్ కూడా ఉన్నాయి. ప్రతి ఇంట్లో మీకు కనపడేది ఒక డెస్క్టాప్ కంప్యూటర్. కానీ ఒక పర్సనల్ కంప్యూటర్కి డెస్క్టాప్ కంప్యూటర్కి ఉన్న డిఫరెన్స్ ఏంటో మీకు ఈరోజు మన ఎపిసోడ్లో ఒక పర్సనల్ కంప్యూటర్ని బిల్డ్ చేసి మీకు రివ్యూ చేసి చూపిస్తాను. ఈ రోజుల్లో అందరూ హ్యాండీగా ఉంటాయని, కాంపాక్ట్గా ఉన్నాయని ల్యాప్టాప్స్, ట్యాబ్స్ అండ్ మొబైల్ ఫోన్స్ని యూజ్ చేస్తున్నారు. కానీ ఇంట్లో ఒక పర్సనల్ కంప్యూటర్ ఉండడం వల్ల ఎంత ఉపయోగమో, ఒక పర్సనల్ కంప్యూటర్కి ల్యాప్టాప్కి ఎంత డిఫరెన్స్ ఉంటుందో ఈరోజు ఒక హై ఎండ్ పీసీని మీకు బిల్డ్ చేసి చూపిస్తాను. ఈ యూట్యూబ్ ఛానల్ స్టార్ట్ చేసినప్పుడు ఎడిటింగ్ కోసం పీసీ కొనాలి అంటే చాలామంది చాలా సజెషన్స్ ఇచ్చారు. వాటిలో కొంతమంది ఇంటెల్ ఐనన్ అని, ఏఎండి అని, మ్యాక్బుక్ స్టూడియో అని చాలా సజెషన్స్ వచ్చాయి. కానీ కెరియర్ బిగినింగ్ నుంచి కంప్యూటర్స్ మీద ఉన్న నాలెడ్జ్ వలన నేను ఏఎండి ప్రాసెసర్తో ఒక పర్సనల్ కంప్యూటర్ని అసెంబుల్ చేసి బిల్డ్ చేద్దామని ఫిక్స్ అయ్యాను. ఏఎండి రా పవర్తో కొంచెం హీటింగ్ ఇష్యూస్ ఉన్నా ప్రాపర్ కూలింగ్ సెటప్తో చాలా మంచి పర్ఫార్మెన్స్ తక్కువ బడ్జెట్లోనే ఇస్తుంది. ఇంకా ఆలస్యం చేయకుండా మన పర్సనల్ కంప్యూటర్ని ఎలా బిల్డ్ చేశానో ఆ కంప్లీట్ డీటెయిల్స్ అన్ని మీకు చూపిస్తాను, పదండి.
ఈ టోటల్ కంప్యూటర్ సెటప్లో మనం యూజ్ చేసిన కాన్ఫిగరేషన్ని మీరు స్క్రీన్ పైన చూడొచ్చు. ఒక పర్సనల్ కంప్యూటర్లోని అడ్వాంటేజెస్ ఏంటంటే పర్ఫార్మెన్స్ చాలా బాగుంటుంది. దీన్ని మీరు ఎప్పుడైనా ఈజీగా అప్గ్రేడ్ చేయొచ్చు. ఇది చాలా సంవత్సరాలు వస్తుంది. అంతేకాదు దీన్ని మీరు ఏ విధంగా కావాలంటే ఆ విధంగా మార్చుకోవచ్చు. ఒక పర్సనల్ కంప్యూటర్కి మీరు ఎలాంటి మానిటర్ అయినా కనెక్ట్ చేసుకోవచ్చు. మీరు టీవీని కూడా కనెక్ట్ చేయొచ్చు. దీన్ని ఈజీగా రిపేర్ చేయడానికి, రీప్లేస్ చేయడానికి చాలా సులువుగా ఉంటుంది. దీని మీద మీరు హై ఎండ్ గేమ్స్, హైలీ క్రియేటివ్ వర్క్ అంటే వీడియో ఎడిటింగ్, యానిమేషన్స్ అండ్ పర్సనల్ అండ్ ఆఫీస్ వర్క్ కూడా చాలా ఈజీగా చేయొచ్చు. ఈ పీసీని నేను చాలా టైం స్పెండ్ చేసి ఎంతో ఇంట్రెస్ట్తో బిల్డ్ చేయడం జరిగింది. ఇది వన్ ఆఫ్ ద వరల్డ్స్ మోస్ట్ అడ్వాన్స్ పర్సనల్ కంప్యూటర్స్లో ఒకటి. ఈ పీసీని నేను బిల్డ్ చేసేటప్పుడు ఆర్జీబీ, లిక్విడ్ కూలింగ్ సిస్టమ్స్, హై ఎండ్ మానిటర్స్ లాంటి వాటిపైన స్పెండ్ చేయకుండా ఆ బడ్జెట్ని చాలా ప్లాన్డ్గా హై ఎండ్ పర్ఫార్మెన్స్ యూనిట్స్ మీద ఇన్వెస్ట్ చేశాను. డెస్క్టాప్లో మీకు బ్రాండెడ్ కంప్యూటర్స్ చాలా దొరుకుతాయి. ఐబిఎం, డెల్, హెచ్పి. కానీ వాటిలో మీరు ఎటువంటి అప్గ్రేడ్స్ కానీ చేంజెస్ కానీ చేయలేరు. మీకు కొంచెం నాలెడ్జ్ ఉన్నట్లయితే అసెంబుల్ కంప్యూటర్ ఆల్వేస్ బెటర్ అని చెప్తాను. ఒక పర్సనల్ కంప్యూటర్ మీరు బిల్డ్ చేసుకునే ముందు తీసుకోవాల్సిన జాగ్రత్తలు మీకు చెప్తాను. ప్రాసెసర్తో స్టార్ట్ చేసినప్పుడు మీరు ఎప్పుడు మిడ్ వేరియంట్తో స్టార్ట్ చేయండి. ఇంటెల్లో i5, i7, i9, AMDలో R5, R7 అండ్ R9 వేరియంట్స్ దొరుకుతాయి. వీటిలో మిడ్ వేరియంట్ అయిన i7 కానీ ఆర్ AMDలో R7తో కానీ మీరు స్టార్ట్ చేయొచ్చు. మదర్ బోర్డ్ తీసుకునేటప్పుడు చాలా జాగ్రత్తగా ఉండాలి. కంపల్సరీగా బ్రాండెడ్ ఐటమ్సే తీసుకోండి. ఫర్ ఎగ్జాంపుల్ ఇంటెల్, గిగాబైట్, ఏసెస్, ఎంఎస్ఐ లాంటివి అన్నమాట. వీటిలో ఏమేం పోర్ట్స్ వస్తున్నాయో కూడా చూసుకోండి. ఎందుకంటే USB 3.0 ఆర్ USB 3.1, PCIe 5, SATA ఇలాంటి పోర్ట్స్ వలన మీరు ఏ డివైసెస్ కనెక్ట్ చేసినా వాటి స్పీడ్స్ చాలా ఎక్కువగా ఉంటాయి. తర్వాత ర్యామ్ కన్సిడర్ చేసినప్పుడు మాత్రం తప్పనిసరిగా ఇప్పుడున్నటువంటి DDR5 జనరేషన్ మాత్రమే కన్సిడర్ చేయండి. అండ్ దాంట్లో మినిమం 16 GB ర్యామ్ ఉండేలా చూసుకోండి. గ్రాఫిక్ కార్డ్ కొనేటప్పుడు మాత్రం చాలా జాగ్రత్తగా ఉండాలి. ఎందుకంటే మీరు హై ఎండ్ గేమర్స్ లేదా హై ఎండ్ యానిమేషన్స్ చేసినట్లయితేనే దాని మీద ఎక్కువ ఇన్వెస్ట్ చేయాలి. లేకుంటే ఒక 10,000 to 20,000లో బేసిక్ గ్రాఫిక్ కార్డ్ తీసుకుని దాంతో మీరు రన్ చేయొచ్చు. ఎందుకంటే గ్రాఫిక్ కార్డ్ అనేది ఎప్పటికప్పుడు అప్గ్రేడ్ చేసుకునే ఆప్షన్ ఉంటుంది. ఒక కంప్యూటర్ కొనేటప్పుడు అందరూ ఈ 4 ఐటమ్స్ మీద ఎక్కువ కాన్సన్ట్రేట్ చేస్తూ ఉంటారు. కానీ ఈ 4 ఎంత ఇంపార్టెంటో అంతే ఇంపార్టెంట్ పవర్ సప్లై కూడా. పవర్ సప్లై ఒక పీసీ విషయంలో చాలా ఇంపార్టెంట్ రోల్ ప్లే చేస్తుంది. మీ కంప్యూటర్ ఎంత స్మూత్గా ఫంక్షన్ అవ్వాలి, ఏ డివైస్కి ఎంత పవర్ని సప్లై చేయాలనేది డిసైడ్ చేసేది మీ పవర్ సప్లై యూనిటే. పవర్ సప్లై యూనిట్లో మీకు బ్రాంజ్, సిల్వర్, గోల్డ్, టైటానియం వేరియంట్స్ దొరుకుతాయి. అయితే గోల్డ్ అండ్ టైటానియం వేరియంట్స్ చాలా కాస్ట్లీగా ఉంటాయి. మీకు కుదిరినట్లయితే సిల్వర్ వేరియంట్ కానీ గోల్డ్ వేరియంట్ కానీ తీసుకోండి. అట్ ద సేమ్ టైం మీ పీసీకి ఎప్పుడు పవర్ని బఫర్గా పెట్టుకోవాలి. అంటే మీరు అసెంబుల్ చేసిన పర్సనల్ కంప్యూటర్ ఒకవేళ 500 వాట్స్ పవర్ కన్సంప్షన్ ఉందనుకోండి, మీరు కనీసం ఒక 200 వాట్స్ ఎక్స్ట్రా పెట్టుకోవాలి. అంటే మీకు 500 వాట్స్ పవర్ రిక్వైర్మెంట్ ఉంటే కనీసం 750 వాట్స్ పవర్ సప్లైనో లేక 850 వాట్స్ పవర్ సప్లైనో కన్సిడర్ చేయాలి. అదే మీ టోటల్ రిక్వైర్మెంట్ 850 వాట్స్ ఉంటే 1000 వాట్స్ ఆర్ 1200 వాట్స్ పవర్ సప్లైని కన్సిడర్ చేయండి. అసెంబుల్డ్ పీసీలో మరొక ముఖ్యమైన విషయం పీసీ క్యాబినెట్. ఈ క్యాబినెట్ మీకు చాలా వైడ్గా, చాలా స్పేషియస్గా ఉండేలా ప్లాన్ చేసుకోవాలి.
ఎందుకంటే ఇప్పుడున్న టెక్నాలజీలో వాటర్ కూలింగ్ యూనిట్స్ కానీ ఆర్ హై అండ్ ఫ్యాన్ సిస్టమ్స్ కానీ సరిపోవాలంటే మీరు మదర్ బోర్డ్ ఫిట్ చేసిన తర్వాత మీకు లోపల చాలా స్పేస్ అవసరం. అంతేకాదు స్పేస్ ఉండడం వల్ల ప్రాపర్ వెంటిలేషన్ వస్తుంది. అండ్ ప్రాపర్ వెంటిలేషన్ వల్ల మీకు పీసీ ఎప్పుడూ కూల్గానే ఉంటుంది. నా ఒపీనియన్లో మానిటర్స్కి స్పీకర్స్కి ఎక్కువ బడ్జెట్ స్పెండ్ చేయాల్సిన అవసరం లేదు. ఎందుకంటే ఈ రోజుల్లో ప్రతి ఇంట్లో మీకు హై అండ్ టీవీస్ ఉంటున్నాయి. అంటే ఒక 40 ఇంచ్ టీవీ మ్యాండేటరీ అయిపోయింది. మీరు అసెంబ్ల్డ్ పీసీ తీసుకున్నట్లయితే మీ పర్సనల్ కంప్యూటర్ని డైరెక్ట్గా టీవీకే కనెక్ట్ చేసుకోవచ్చు, లేదా మీ టీవీకి కనెక్ట్ అయ్యి ఉన్న ఆడియో సిస్టమ్ కూడా యూజ్ చేసుకోవచ్చు. అంతేకాదు మీ పర్సనల్ కంప్యూటర్ని టీవీతో పాటు ప్రొజెక్టర్ కూడా కనెక్ట్ చేసుకుని 4K అండ్ 8K క్వాలిటీ మూవీస్ని చూడొచ్చు. తర్వాత కీబోర్డ్ అండ్ మౌస్. ఈ కీబోర్డ్ అండ్ మౌస్ మీరు ఎక్కువగా యూజ్ చేస్తూ ఉంటారు కాబట్టి మీరు ఎక్కువగా యూజ్ చేయాలి అని అనుకుంటే టీవీఎస్ మోడల్ని కన్సిడర్ చేయండి. లేదంటే లాగిటెక్ ఆల్వేస్ బెస్ట్ ఆప్షన్ అవుతుంది. ల్యాప్టాప్స్, ట్యాబ్స్ అండ్ ఫోన్స్ ఎక్కడ పడితే అక్కడ యూజ్ చేస్తూ ఉంటారు. వీటిని ఫిజికల్గా ఎంతసేపు యూజ్ చేస్తున్నారో మనం ట్రాక్ చేయడం కూడా చాలా కష్టం. ఒక డెస్క్టాప్ ఇంట్లో ఉండడం వలన డిసిప్లిన్తో పాటు టైం సెన్స్ అండ్ ఒక డెడికేటెడ్ స్పేస్ కూడా దొరుకుతుంది. మీరు తప్పనిసరిగా ఆ ప్లేస్కి వెళ్ళి మీరు క్వాలిటీ టైంని స్పెండ్ చేయొచ్చు. ఎర్గోనామిక్ డివైజెస్తో మీరు ఎంత లాంగ్ టైం వర్క్ చేసినా నెక్ పెయిన్ కానీ ఆర్ బ్యాక్ పెయిన్ కానీ మీకు రాదు. అంతేకాకుండా ప్రింటర్స్, స్కానర్స్, వీడియో కెమెరాస్, హై అండ్ స్పీకర్స్ ఇలాంటివన్నీ మీరు ఫిక్స్డ్గా కనెక్ట్ చేసి ఒకే చోట పెట్టుకోవచ్చు. మీకు పైన పర్చేస్ చేసిన ప్రతి ఐటమ్ లింక్ని కింద వీడియో లింక్లో డిస్క్రిప్షన్లో అప్డేట్ చేస్తున్నాను. ఇది ఫ్రెండ్స్ ఈరోజు అసెంబ్ల్డ్ కంప్యూటర్ యొక్క విశేషాలు. వచ్చే వారం కొత్త టాపిక్తో మళ్ళీ కలుస్తాను. అంతవరకు సెలవు. సైనింగ్ ఆఫ్ ఫర్ టుడే. కెమెరామ్యాన్ వెంకట్తో మీ వాసు.